싱싱한 수리치나무를 채취해서 물을 펄펄 끓여서 그 끓물에 삶아 데친 상품을 보여드립니다. 삶은 수리치나물은 최소량 4kg부터 보내드리고요. 5kg부터는 무료 배송을 해드리고 있습니다. 삶아 데쳐서 보내드리는 상품은 자연 해동을 해서 흐르는 물에 여러 번 헹궈 씻어서 이물질이나 흙이 제거될 수 있도록 여러 차례 손질을 해 주시는 것이 중요합니다. 잘 씻어서 물을 꼭 짠 후 떡집에 찹쌀 1, 수리치나물 1, 그러니까 황금 비율 1:1로 배합을 해서 수리치떡 만들어 드시면 아주 좋습니다. 구입해 주신 여러분 감사합니다. 필수!